1월 30일 수요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 에 오신 여러분을 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 61편 말씀입니다. 제가 읽겠습니다. 오 하나님이여 내 울부짖는 소리를 들으소서. 내 기도에 귀 기울이소서. 내가 낙심할 때 땅끝에서부터 주께 부르짖을 것입니다. 나보다 높이 있는 바위로 나를 인도하소서. 주는 내 피난처이시며 적들로부터 지켜주는 든든한 망대이십니다. 내가 주의 장막에 영원히 있을 것입니다. 내가 주의 날개 밑으로 피하겠습니다. 아멘. 하나님의 말씀입니다. 오늘 아침 우리는 첫 말은 하나님께라는 제목으로 함께 묵상을 나누겠습니다. 우리는 하나님의 조건이 아니라 내 조건에 맞는 삶을 원합니다. 기도하면 자칫 하나님이 원하시는 조건에 따라갈 위험성이 있습니다. 섣불리 기도할 일이 아닙니다. 대부분의 경우 기도는 내가 원하는 대로 우리를 데려오지 않고 하나님이 원하시는 대로 우리를 데려가기 때문입니다. 내 생각에는 이것이 가장 좋은데, 이것이 나의 계획인데, 기도가 우리를 데려가는 곳은 전혀 상관없는 곳일 때가 많습니다. 때문에 우리는 신중히 기도해야 합니다. 기도는 절대 첫 말이 아닙니다. 기도는 언제나 대꾸이고 우리의 대답입니다. 첫 말은 하나님께 있습니다. 오늘 아침 묵상을 통해서 기도에 관한 묵상을 함께 아침에 나눌 텐데, 우리가 하나님께 기도를 드릴 때 우리가 원하는 것, 우리가 바라는 것을 하나님 들어주십시오. 하나님 이렇게 해주세요. 저렇게 해주세요. 라고 고백하는 게 정말 우리의 많은 기도를 차지한다고 저는 생각해요. 저도 그러한 기도를 참 많이 드리는 편입니다. 그러나 그것이 우리의 기도의 전부가 될 수는 없습니다. 사실 우리의 기도는 우리의 뜻을 하나님께 관철시켜서 내가 원하는 것을 하나님이 이루어주시고 도와주시기를 그렇게 바라는 기도라기보단, 기도를 통해 우리는 하나님의 마음을 알아가고 하나님이 원하시는 것을 발견하고 결국 내 계획이나 내가 생각하고 내가 바라던 그러한 모습들을 하나씩 하나씩 내려놓고 하나님이 그리시는 그 그림을 조금씩 조금씩 발견해 나가는 과정입니다. 기도는 우리가 원하는 것을 얻기 위해 하나님께 소리 지르기보다 하나님이 정말 우리의 삶에 원하시고 우리의 삶에 무엇이 필요하신지 아시기 때문에, 가장 선하고 가장 옳은 것을 아시기 때문에 그분을 온전히 신뢰하고 그분의 뜻을 구하는 것이 더 깊은 기도의 의미이겠습니다. 우리는 하나님께 구할 수 있습니다. 하나님께 기도하고 하나님께 우리가 바라는 것을 고백할 수 있어요. 그것은 기도를 통한 우리와 하나님과의 관계의 일부입니다. 그러나 더 중요한 것은 하나님이 우리의 삶을 이끌어 가시는 그 방향에 귀와 눈을 주목하는 것입니다. 오늘 하루 하나님께서 여러분의 하루를 어떻게 이끌어 가시기 원하십니까? 7월의 마지막 날 하나님은 오늘 여러분을 어디로 데려가시려 합니까? 우리의 기도가 그 하나님의 인도하심을 묻는 순종의 기도와 고백이 되는 하루 되면 좋겠습니다. 우리 함께 기도하시고 오늘 묵상을 마치겠습니다. 오늘도 묵상해 오신 여러분 감사합니다.